난이도 90 버프 디버프입니다. 이스트라 없는 분을 위해 코코아 탱킹 방식으로 해봤으며 코코아 방어구는 오랜만에 써먹은 허공의 장막입니다. 가자! 후딱 끝내버리자고! 제 기습 명령 전술이 3레벨이기도 하지만 딜러 하나가 없으니 딜이 확실히 좀 약해지긴 했네요. 초비의 나팔이랑 기습 명령 사용 후 뒤치기. 코코아는 장막 쓰고 전골 요리. 한 방에 끝내주지! 긴장 말대로 할게! 안 먹자! 고마워. 소피아는 오기의 강습 명령. 수고했어. 잘했다. 어디 보세요? 소마는 오기 버프 주고 이피아 압력해서 날개찐. 잘했다. 저기다! 오기는 비도 찌르고 광역의 스킬까지 풀 딜. 후회할 것이다. 뒤치기 버프 날라간 초비에는 좀 약한 딜. 가자! 후딱 끝내버리자고! 한 방에 끝내주지! 야! 비켜! 한 방에 끝내주지! 긴장 말대로 할게! 코코아 위치에 따라 베이라 타겟과 루바타 위치가 달라져서 그냥 이피아 두 칸 뒤에서 본인에게 연꽃 줍니다. 잘 먹어야 일도 잘할 수 있어! 나팔을 두 번째 턴에 사용하면 더 센 딜을 할 수 있는데 나팔 한 번 더 불겠다고 첫 턴에 썼으니 딜 부족하면 바꿔보세요. 소마는 초비의 옆에서 날개찐. 과자 나눠 오기도 옆구리 때리면 베이라 딜이 달라져서 앞에서 때려보고. 초비의 딜하고 다시! 걱정 마! 난 괜찮아! 한 방에 끝내주지! 야! 비켜! 코코아는 초비의 옆에 붙었더니 베이라 팡팡팡팡이 겁나 세져서 한 칸 떨굽니다. 안 먹자! 상대가 어떻게 나올까? 이피아는 초비의 수첩 주고 일반 공격, 소마는 오기 버프 주고 날개찐. 과자 나눠줄게! 잘했다. 용서할 수 없어. 오기는 비도와 일반 공격. 떨궜더니 약해졌네요. 팡팡팡팡. 초비에는 나팔 불고 뒤치기 그리고 앞치기. 한 방에 끝내주지! 코코아 전골 긴장 말대로 요리. 할게! 아 근데 코코아 우성도 행복감 도시락 버프가 랜덤이었나 기억이. 이피아는 필살기. 용서할 수 없어. 소마 이동 후 날개찐. 용서할 수 없어. 그리고 오기는 기습 명령 받고 딜에서 루바타 잡습니다. 후회할 것이다. 나약하고 베이라는 이제 팡팡팡팡 못쓰게 붙어서 코코아 보호 받으며 딜하면 됩니다. 후딱 끝내버리자고! 오늘도 시청해주셔서 감사합니다. 한 방에 끝내주지! 야! 비켜! 긴장 말대로 할게! 안 먹자!
잘했다. 여기서 타이밍 너무 좋았어. 가장 효과적인 전략은 쓰고 있어. 타이밍 너무 좋았어. 저기다. 과자 나눠줄게. 타이밍 너무 좋았어. 속전속결. 잘 먹어야 일도 고마워. 잘할 수 있어. 가자. 후딱 끝내버리자고. 한 방에 끝내주지. 헛! 한 방에 끝내주지. 헛! 비켜. 나 화낸다. 알겠어. 상대가 어떻게 나올까? 오! 과자 나눠줄게. 오! 타이밍 너무 좋았어. 저기다. 과자 나눠줄게. 너무 좋았어. 속전속결. 잘 먹어야 일도 잘했다. 잘할 수 있어. 가자. 후딱 끝내버리자고. 헛! 비켜. 헛! 한 방에 끝내주지. 나 화낸다. 밥 먹자. 오! 상대가 어떻게 나올까? 용서할 수 없어. 어디 보자. 가라. 과자 나눠줄게. 고마워. 속전속결. 후회할 것이다. 웃어줘. 잘 먹어야 일도 잘했다. 잘할 수 있어. 가자. 후딱 끝내버리자고. 비켜. 헛! 한 방에 끝내주지. 야! 비켜. 나 화낸다. 밥 먹자. 잘했어. 상대가 어떻게 나올까? 잘했다. 어디 보자. 과자 나눠줄게. 잘했다. 가라. 과자 나눠줄게. 잘했다. 오, 타이밍 너무 좋았어. 본때를 보여주자. 야! 헛! 한 방에 끝내주지. 야! 비켜. 단장말대로 할게. 밥 먹자. 고마워. 용서할 수 없어. 어디 보자. 너무 좋았어. 가라. 과자 나눠줄게. 너무 좋았어. 속전속결. 나약하군. 너무 쉽잖아.